모닥불 전주 부분을 좀 자세하게 한 번 더 알아볼게요. 악보를 보시면 처음에 A 마이너 두 마디가 나옵니다. A 마이너는 그 A 마이너 이렇게 잡으시고 오른손이 4분의 3박자 핑거링 5번 줄 3번 2번 1번 2번 1번 5번 3번 2번 1번 2번 3번 이렇게 치면 두 마디가 돼요. 그리고 세 번째 마디는 C 코드. 그거는 똑같이 C 코드 잡으시고 오른손이 조금 다릅니다. 보시면 5번 줄이랑 2번 줄을 같이 칠 거예요. 이렇게 같이 치고 그 다음에 4번 줄을 엄지 손으로 손가락 4번 줄을 치고 그 다음에 3번 그 다음에 2번 자 2번 잡고 또 2번을 쳐야 되는데 2번을 치기 전에 새끼손가락으로 지금 C키 이렇게 잡혀있는 상태에서 도, 레를 쳐줄 거거든요. 그러니까 그 다음에 1번 줄 미 이렇게 칠 거예요. 그러니까 보시면 오른손을 보시면 어떻게 되냐면 같이 치고 4번 줄 3번 줄 2번 줄 도죠. 그 다음에 새끼손가락을 잡고 레 이렇게 레 새끼손가락을 잡고 레 그 다음에 1번 줄 미 조금 빠르게 하면 잘못 쳤죠. 이렇게 되는 거예요. 하고 4번 3번 2번 또 2번 치고 1번 이렇게 됩니다. 그 다음에 A 마이너 똑같이 A 마이너 잡으시고 코드는 변함이 없고 오른손이 보시면 5번이랑 3번 줄 같이 그 다음에 엄지손가락으로 또 4번 줄 치고 그 다음에 3번 줄 치고 2번 줄 치고 3번 줄 치고 이렇게 하시면 됩니다. 그 다음에 C키 그 다음에 똑같이 C키도 아까 했던 것처럼 똑같이 하시면 돼요. C키 잡으시고 아까 했던 것처럼 A 마이너도 똑같습니다. 그 다음에 G7인데 이거 조금 코드가 보통 G7 이렇게 우리가 잡는데 G7을 잡기 이렇게 잡으면서 새끼손가락으로 여기 레 있죠. 레를 같이 칠 거예요. 도랑. 그러니까 멜로디 라인이 그 다음에 이렇게 가야 되거든요. 그래서 G를 일단 이렇게 잡으시고 두 개 같이 해서 같이 어떻게 치냐면 6번 줄은 베이스 그대로 치고 그 다음에 2번 줄 같이 치고 3번 치고 그 다음에 또 1번 줄은 아무것도 안 잡고 있어요. 미 치고 그 다음에 또 3번 줄 치고 그 다음에 1번 줄에 파를 잡는 거예요. 이게 G7 코드죠. 파 그 다음에 또 3번 치고 그래서 보면은 이렇게 됩니다. 이렇게 돼요. 그래서 보시면 오른손 다시 한번 보면 레랑 2번 줄이랑 6번 줄 그 다음에 3번 그 다음에 1번 줄 그 다음에 3번 그 다음에 파 1번 줄에 파 잡고 그 다음에 3번 줄 그리고 G 여기 솔만 잡으시고 솔만 잡고
보면은 솔 잡고 6번 줄이랑 3번 줄 같이 치고, 그 다음에 엄지손가락으로 4번 줄, 다시 또 3번 줄, 2번 줄, 그 다음에 C키, C를 똑같이 C를 잡으시고 5번 줄이랑 2번 줄, 그 다음에 차례로